ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މުބާރާތުގެ އެންމެހާ ވާދަވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެންނަކީ މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅުން މިނިވަން ޤައުމެއް. އަޅުގަނޑުމެންނަކީ ބޭރު އިސްތިޢުމާރީންގެ ބާރުގެ ދަށުގަވާ ޤައުމެއް ނޫން. އަޅުގަނޑުމެންނަކީ އިޤްތިޞާދީ ގޮތުން ވިޔަސް، ދީނީ ގޮތުން ވިޔަސް، ނުވަތަ ސިޔާސީ ގޮތުން ވިޔަސް، އިތުރު އެއްވެސް ބައެއްގެ ދަށުގަ، ބައެއްގެ އަޅުވެތިކަމުގެ ދަށުގަވާ ބައެއް ނޫން. އާދެ، މިއީ އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ފަޚުރުވެރިވާ ކަމެއް. އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުމުގެ މުހިއްމުކަން. މި މައުޟޫޢު. އާދެ، އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއް. އަޅުގަނޑުމެން ބޭނުންހާއިރަކު ގޮސް ނަމާދުކޮށްލާ އެބަ ހެދޭ. އަޅުގަނޑުމެން ޢީދު ފަދަ ދީނީ މުނާސަބަތުތައް މިނިވަންކަމާއެކީ އެބަ ފާޅުކުރެވޭ. އަޅުގަނޑުމެން ގާތުގަ ތިޔަކަމެއް ނުކުރާށޭ ކިޔާ މަނާކުރު، އަޅުގަނޑުމެންނަށް އަދަބުދީ އަނިޔާކުރާނެ ބަޔަކު ނުތިބޭނެ. ނަމަވެސް ބައެއް ޣައިރު މުސްލިމް ޤައުމުތަކުގަ، އެ ޤައުމުތަކުގަ ތިބޭ ޣައިރު މުސްލިމް ވެރިން، އެމީހުންގެ ދަށުގަ ތިބޭ މުސްލިމް ރައްޔިތުންނަށް އަނިޔާކޮށް އެބަ ހަދާ. ފަލަސްޠީން ފަދަ ޤައުމުތަކުގަ އެމީހުންނަށް ބޭނުންހާއިރަކު މަސްޖިދުލް އަޤްޞާއަށް ގޮސް ނަމާދުކޮށެއް ނުހެދޭ. ތަރާވީޙް ނަމާދު ވިޔަސް، ޢީދު ނަމާދު ވިޔަސް، ނުވަތަ ހުކުރު ނަމާދު ފަދަ ނަމާދުތަކުގަ ތިބޭ ވަގުތުތަކުގަ ވެސް އެމީހުން ނެރި ފައްސާލާ ހަދަނީ. އާދެ، މީ މިނިވަން ޤައުމެއްގެ ގޮތުގަ އެމީހުން ނޯންނާތީ ވާގޮތް. އަޅުގަނޑުމެންނަކީ މިނިވަން ޤައުމަކަށްވުމުން އަޅުގަނޑުމެންނަށް ދީނީ ކަންކަން ކުރުމުގެ މިނިވަންކަން ލިބޭ. އެހެންކަމުން މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުން މުހިއްމުވަނީ ދީނީ ޝިޢާރުތައް ފާޅުކުރުމުގެ މިނިވަންކަން ލިބޭތީ. އާދެ، އަޅުގަނޑުމެން އިޤްތިޞާދީ ގުޅުންތައް ޤާއިމްކުރަނީ ކޮން ބަޔަކާކަން ކަނޑައަޅަނީ އަޅުގަނޑުމެން އަމިއްލައަށް. އަޅުގަނޑުމެން ވިޔަފާރީގެ ގުޅުންތައް ދަމަހައްޓަނީ ކޮން ބަޔަކާކަން ނިންމަނީ އަޅުގަނޑުމެން އަމިއްލައަށް. އަޅުގަނޑުމެންގެ ދައުލަތުގެ އަހަރީ ބަޖެޓް ކަނޑައަޅަނީ، ހަދާ ކަނޑައަޅަނީ އަޅުގަނޑުމެން އަމިއްލައަށް. މިއީ އަޅުގަނޑުމެންނަކީ މިނިވަން ޤައުމަކަށް ވާތީ. ނަމަވެސް، އެފްރިކާގެ ނިކަމެތި ޤައުމުތަކަށް ބައްލަވަމާތޯ، އެ ޤައުމުތަކަކީ އިސްތިޢުމާރީންގެ ޒަމާނުގަ ޤުދުރަތީ ގޮތުން ވަރަށްވެސް މުއްސަނދި ޤައުމުތަކެއް. އެ ޤައުމުތަކުގަވާ މުއްސަނދިކަން ފޭރިގަތީ އެ އިސްތިޢުމާރީންގެ ބާރުތަކުން. އެ މުއްސަނދިކަން އެމީހުން ލޫޓުވާލާ، އޭގެ ނަފާ އެމީހުން ލިބިގަތީ. މީ އެމީހުންނަކީ އަޅުވެތިކަމެއްގެ ދަށުގަ ވީ ބަޔަކަށް ވީތީ. މިހާރުވެސް އެމީހުންގެ އިޤްތިޞާދު ނުސީދާ ގޮތެއްގަ ކޮންޓްރޯލް ކުރަނީ އެފަދަ އިސްތިޢުމާރީ މީހުން. ނަމަވެސް، އަޅުގަނޑުމެންނަކީ ހުރިހާ ގޮތަކުން ވެސް މިނިވަން މުސްތަޤިއްލު ދައުލަތަކަށް ވީތީ، އަޅުގަނޑުމެންނަށް އިޤްތިޞާދީ ގޮތުން ވެސް ގުޅުންތައް އެބަ ޤާއިމް ކުރެވޭ. އާދެ، އަޅުގަނޑުމެންނަކީ އަމާންކަމާ ސަލާމަތްކަން ކަށަވަރުވެފައިވާ ބައެއް. ބޭރުގެ ބާރުތައް އަޅުގަނޑުމެންގެ ގައުމަށް އައިސް ހަމަލާ ދިނުމުން، އަޅުގަނޑުމެންގެ ގައުމުގެ ދިފާޢުގަ އިސް ސަފުގަ އަޅުގަނޑުމެންގެ ދިފާޢުގަ ހަނގުރާމަކޮށް ފުރާނަ ދުއްވާލަން ތައްޔާރަށް ތިބޭ އަސްކަރިއްޔާ އަޅުގަނޑުމެންގެ އެބައޮތް. ވައިގެ މަގުން ވިޔަސް، ކަނޑުގެ މަގުން ވިޔަސް، ނުވަތަ އެހެނިހެން އެއްވެސް ގޮތަކުން ދިވެހި ރާއްޖެއަށް އެއްވެސް ބަޔަކު އަރާތޯ މި އަސްކަރިއްޔާއިން ބަލަހައްޓާނެ. އަޅުގަނޑުމެންގެ ސަރަހައްދީ ރޮނގު ބަލަހައްޓަނީ އަޅުގަނޑުމެން އަމިއްލައަށް. ނަމަވެސް، ފަލަސްޠީން ފަދަ އެކި ނިކަމެތި ޤައުމުތަކުގަ އެ ޤައުމުތަކަށް އަރާ ފައިބާ ހަދާން ބަޔަކު ނިންމަނީ އެމީހުން އަމިއްލައަކަށް ނޫން. އިޒްރޭލްގެ އަނިޔާވެރި ނިރުބަވެރި ޔަހޫދީން. އާދެ، މިއީ އެމީހުންނަކީ މިނިވަން ޤައުމަކަށް ނުވާތީ. ނަމަވެސް، މިނިވަން މުސްތަޤިއްލު ޤައުމަކަށް ވުމުން އަމާންކަމާ ސަލާމަތްކަން ކަށަވަރުވެފައިވޭ. އާދެ، ޤައުމުގެ އެތެރޭގެ ދާޚިލީ ކަންކަން ބެހެއްޓުމަށްފަހު ދެން ބައްލަވަމާތޯ ބައިނަލްއަޤްވާމީ މަސްރަޙަށް. ބައިނަލްއަޤްވާމީ ގޮތުން އަޅުގަނޑުމެން މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުމުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ރައުޔު އެބަ ފާޅުކުރެވޭ. ދެކޭ ގޮތް އަޅުގަނޑުމެންނަށް އެބަ އަންގައިދެވޭ. އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް އަޅުގަނޑުމެން އެބަ އަޑު އުފުލޭ. މުސްލިމް އެކި ގައުމުތަކުގެ ހައްގުގަ އަޅުގަނޑުމެން އެބަ ވަކާލާތުކޮށް އަޑު އުފުލަން. ތިމާވެށީގެ އެކި މައްސަލަތަކުގަ އަޅުގަނޑުމެން ދެކޭ ގޮތް އެބަ ހާމަކުރަން. ބައިނަލްއަޤްވާމީ ގޮތުން އުފުލޭ އަޑަކީ ވަރަށްވެސް ބޮޑު އަޑެއް. ދިވެހި ރާއްޖެއަކީ ކިތަންމެ ކުޑަ ގައުމެއްކަމުގަ ވިޔަސް، ކިތަންމެ މީސްކޮޅު މަދު ގައުމެއްކަމުގަ ވިޔަސް، ދިވެހި ރާއްޖެއަކީ ވެސް ބައިނަލްއަޤްވާމީ މަސްރަޙުގަ ގަދަ އަޑެއް އޮންނަ ގައުމެއް. އާދެ، އަޅުގަނޑުމެންނަށް މިފަދަ އެކި ކަންކަމުގަ ވެސް ވޯޓު ދީ، ރައުޔު ޤާއިމްކޮށް ފާޅުކުރެވޭނީ ވެސް މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮވެގެން. ޝައްކެއް ނެތް، މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮތުން މުހިއްމުވާ އެތައް ސަބަބުތަކެއް ހުރޭ. އަޅުގަނޑުމެން އިޤްތިޞާދީ ގުޅުންތައް ޤާއިމްކުރެވޭނީ މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮވެގެން. ބައިނަލްއަޤްވާމީ މަސްރަޙުގަ އަޑުއުފުލުމާ އަމާންކަމާ ސަލާމަތްކަން ވެސް ކަށަވަރުވެފައިވޭ. ދީނީ ޝިޢާރުތައް ވެސް ފާޅުކުރެވޭނީ މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮވެގެން. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖެއަކީ މިނިވަން ޤައުމެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދުވެސް ލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން އަދި އަޅުގަނޑުގެ ވާހަކަ ދުރާއި ގާތުން އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އެމެރިކާގެ ސިޔާސީ ލީޑަރެއް ކަމުގައިވާ ހިލަރީ ކްލިންޓަން ވިދާޅުވެފައިވަނީ، މިނިވަންކަމަކީ ހަމަ ހުރެފަ ލިބޭނެ އެއްޗެއް ނޫނޭ. އެއީ ކޮންމެ ޖީލަކުން ވެސް އެތައް ގުރުބާނީތަކަކާއެކު ހާސިލް ކުރެވޭނެ އެއްޗެކޭ. ހަމަ އެފަދައިން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ މިނިވަންކަން ވެސް ވަނީ މަދު ފަހަރަކު ވެސް ގެއްލިފަ. ނަމަވެސް ގެއްލުނު ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން ވަނީ އެތައް ފިލާވަޅުތަކެއް ލިބިފަ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅުތައް. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް ހިޖުރައިން 965 ވަނަ އަހަރު ޝަޢުބާން މަހުގެ 1 ވަނަ ދުވަހު އަޅުގަނޑުމެންނަށް ހޭލެވުނީ ވަރަށް ބޮޑު ނުރައްކާތެރި ކަމަކަށް. އާދެ، އިނގޭތޯ، ޕޯޗުގީޒުންގެ ގުރާބުތައް އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަށް އަރާ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ އަޅުވެތި ކުރުމަށް އަރައިގެން އައި. ނަމަވެސް އިނގޭތޯ، އަލި ރަސްގެފާނު ހުރީ ތައްޔާރަށް. އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ ދިފާޢުގަ ލަޝްކަރެއް ގާއިމް ކުރައްވާ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ ދިފާޢުގަ ލޯބިވާ އަނބިކަނބަލުންނާ ދަރިން ދޫކުރައްވާ ނުކުމެވަޑައިގެން. އާދެ، އަލި ރަސްގެފާނު ވިދާޅުވީ ކީކޭތޯ؟ އާދެ، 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 ދާނީ ޖިހާދުގަ، ވާންދެން ޝަހީދުން ނޫނީ މޮޅު ކާމިޔާބުގައި ކިޔާ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ މި ދިވެހި ފަސްގަނޑުގެ ދިފާޢުގަ ނުކުމެ ވަޑައިގެން. އާދެ، ނަމަވެސް އީދު މިސްކިތާ ހަމަޔަށް ވަޑައިގެން އިރު، ހަމަ އެކަނި ފަސްއެނބުރި ބަލާއިރު ހާދިމަކާ ބޮޑުވަޒީރަކު ފިޔަވާ އެހެން އެންމެން ވަލަށް ވަދެ ފިލާފި. ނަމަވެސް، އަންނާނެ ތީރެއް އުނޑޭ ފެނިގެން އަމާޒު ވެގެންމެ ގަންނާ ކުރެވި ބިލުން ފިލާނަމޭ، ފިލަންވާ މީހަކަށް މަނުވާނަމޭ ކިޔާ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ މި ދިވެހި ވަޠަންގެ ދިފާޢުގަ އަލި ރަސްގެފާނު ޝަހީދުވެ ވަޑައިގެންނެވި. އާދެ، މި ހާދިސާއިން ވެސް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފިލާވަޅަކީ ކޯއްޗެއްތޯ؟ އާދެ، ޙުއްބުލް ވަޠަންގެ މަތިވެރިކަން. އާދެ، ޕޯޗުގީޒުން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ ގެންދިޔައީ އެތައް ލާއިންސާނީ ޢަމަލުތަކެއް، އެތައް ލާއިންސާނީ ޖަރީމާތަކެއް ހިންގަމުން. ނަމަވެސް މުޙައްމަދު ތަކުރުފާނުގެ ޒުވާން ލޭކޮޅު ހޫނުވެ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ ދިފާޢުގަ ލަޝްކަރެއް ގާއިމް ކުރައްވާ، ދުވާފަރު އަލިއަށް ދަންދަހެލުކަން ދެއްވާ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ ދިފާޢުގަ ނުކުމެ ވަޑައިގެން. އާދެ، ޕޯޗުގީޒުންނާ ހަނގުރާމަ ކުރައްވާ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ، މި ދިވެހި ފަސްގަނޑު މިނިވަން ކުރެއްވި. އާދެ، މުޙައްމަދު ތަކުރުފާނު މިކަންތައްތައް ކުރެއްވީ، އެބޭފުޅާގެ އެންމެ ގާތް ބޭފުޅުންނަށް ޒިންމާތައް ހަވާލު ކުރައްވައިގެން. އާދެ، މުޙައްމަދު ތަކުރުފާނު ވިދާޅުވީ ކީކޭތޯ؟ މީހުން މީހުންނަށް ވާނީ، މީހުން މީހުންނަށް ހެދީމައޭ. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެން އެނގިދަނީ ޒިންމާ ހަވާލު ކުރަން ޖެހޭނެކަން، ޒިންމާ މީހުން ކުރުވަން ޖެހޭނެކަން. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ އަތުން ސަލާމަތްވި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް އޭގެ ފަހުން ވެސް އެތައް ބައެއް އަޅުގަނޑުމެންގެ މި ދިވެހި މިނިވަންކަން ނަގާލުމަށް އައި. އާދެ، މަލާބާރީން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަށް އައީ ކިހިނެއްތޯ؟ ދިވެހި ވަޠަނަށް ނިސްބަތްވާ، ދިވެހި މަންމައަކާ ބައްޕައަކަށް ނިސްބަތްވާ ދަރިންތަކެއް ޣައްދާރުވުމުގެ ސަބަބުން. އާދެ، އެއީ ޝަމްސުއްދީނާ މުޙިއްދީން. މި ދެ މީހުން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަށް ޣައްދާރުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލު ގެއްލިގެން ދިޔަ. ނަމަވެސް މަލާބާރީންނަށް އެނގުނު އެއްފުޅެއް މަތިން ފުންމާލި ބަކަރި އަނެއް ފުޅެއް މަތިން ފުންމާލާނެކަން. އެހެންކަމުން އެ ދެބޭފުޅުން ވަރަށް އިހާނެތި ގޮތެއްގަ ކަނޑުފެއްތި. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެން އެނގިދަނީ ކޯއްޗެއްތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ވަޠަނަށް ޣައްދާރުވާ ބަޔަކު، އަޅުގަނޑުމެންގެ މި ދިވެހި ވަޠަނަށް ޣައްދާރުވާ މީހުންގެ ނިމުން ވަރަށް ހިތިވާނެކަން. އާދެ، ނަމަވެސް ދޮންބަންޑާރައިންނަށް މި ހުރިހާ ލާއިންސާނީ ޢަމަލުތަކެއް ބަލާކަށް ކެތެއް ނުވި. އެހެންކަމުން ދޮންބަންޑާރައިން 60 މީހުންގެ ލަޝްކަރެއް ގާއިމް ކުރައްވާ، އަޅުގަނޑުމެންގެ މި ދިވެހި ވަޠަން ދެކެ، މި ދިވެހި ފަސްގަނޑު ދެކެ، މި ދިވެހި ފަސްގަނޑު ދިފާޢު ކުރުމަށްޓަކާ ނުކުމެ ވަޑައިގެން. މީ އެހާ ވަރުގަދަ ލަޝްކަރެއް ނޫން. ނަމަވެސް އެމީހުންގެ އޮތީ ނުގުޑާ ފަދަ އަޒުމަކާ، ނުގުޑާ ފަދަ ހިތްވަރެއް. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ ދިފާޢުގަ ނިކުމެ ވަޑައިގެން، މަލާބާރީގެ ކޯއްޓާތައް ސުންނާފަތި ކުރައްވާ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ އައްލާހު އަކްބަރުގެ ޝިޢާރާއެކު ދިފާޢު ކުރެއްވި، މިނިވަން ކުރެއްވި. އާދެ، މި ހާދިސާއިން ވެސް އަޅުގަނޑުމެން އެނގިދަނީ ޙިކުމަތު ޢަމަލިއްޔާ އަޅުގަނޑުމެންގެ ވިސްނުން ވާންޖެހެނީ މޮޅު ވިސްނުމަކަށްކަން. އާދެ، އަޅުގަނޑުމެން އަޅުގަނޑުމެން މިނިވަންކަމުން އެތައް ފިލާވަޅުތަކެއް ލިބިގެން އެބަދޭ. އާދެ، ޙުއްބުލް ވަޠަންގެ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެން ދޭ. އަޅުގަނޑުމެން ޖެހޭނީ އަޅުގަނޑުމެންގެ ޒިންމާތައް އަދާކުރާ، ޒިންމާ ކުރުވާ ބަޔަކަށް ވާން. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ވަޠަނަށް ޣައްދާރުވާ ބަޔަކީ އަޅުގަނޑުމެން ނުވާ ހިތި ނަތީޖާއެއް ލިބޭނެ ބައެއްކަން. އަދި އަޅުގަނޑުމެން ޙިކުމަތި ޢަމަލީ ހިންގަން އެބަ ޖެހޭކަން. އަދި އަޅުގަނޑުމެންނަކީ މޮޅެތި ރޭވުންތައް ނިންމާ ބަޔަކަށް ވާން ޖެހޭކަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ މި މިނިވަންކަން އަބަދުމެ ދެމި އޮތުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިއްޒަތްތެރި ފަނޑިޔާރުން، ލޮބުވެތި މުދައްރިސުން، އަދި އަޅުގަނޑުގެ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިންގެ ލޭމޭ ހަށިދިނޭ ވަޠަނުގެ ކަރާމަތް އިއްޒަތަށް. ދިވެހިން އެވީ ގުރުބާން ޖިހާދުން އަންގަނީ ވެހި ފަންވަރެއް. އާދެ، ދިވެހި ރާއްޖެއަށް އުފަން ދިވެހި ދަރިން ގައުމަށްޓަކާ ޖިހާދުވި، ގުރުބާންވި، ގައުމަށްޓަކާ ޝަހީދުވި. މީގެން ކޮންމެ ހާދިސާއަކުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު އިބްރަތްތައް އެބަ ލިބޭ، ވަރަށް ބައިވަރު ފިލާވަޅުތައް އެބަ ލިބޭ. މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފަ ވަނީ މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅުތައް. އަޅުގަނޑަށް މިނިވަންކަމާ ގުޅިފައިވާ ކޮންމެ ހާދިސާއަކުން ތަފާތު އިބްރަތްތައް ލިބޭ. އަޅުގަނޑަށް މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ އެންމެ ފުރަތަމަ އަދި އެންމެ މުހިއްމު އިބްރަތަކީ އަގީދާ ވަރުގަދަވާން ޖެހޭނެކަން. އަޅުގަނޑުމެން ދިވެހިންނަކީ 1153 ވަނަ އަހަރުން ފެށިގެން އިސްލާމް ދީނުގެ ހިދާޔަތުގެ މަތިން އުޅެމުން އަންނަ ބައެއް. ނަމަވެސް، ބޭރު ގައުމުތަކުގެ މީހުން ރާއްޖެ އަތުލާ މަސައްކަތްކުރީ ދިވެހި ރާއްޖޭގަ ޣައިރު ދީންތައް ފެތުރުމަށް. ތިޔަބޭފުޅުން ބައްލަވާލައްވާ ޕޯޗުގީޒުން ދިވެހި ރާއްޖެ އަޅުވެތި ކުރުވި ހާދިސާއަށް. 15 އަހަރަށް ދިވެހި ރާއްޖެ އަޅުވެތި ކުރުވި. އެމީހުން މަސައްކަތްކުރީ ދިވެހި ރާއްޖޭގަ ޣައިރު ދީންތައް ފަތުރަން. އެމީހުން ކީކޭތޯ ބުނީ؟ އެމީހުން ބުނީ މާދަމާ އިރު އަރާއިރު އިސްލާމްވެ ހުންނަ ކޮންމެ މީހަކު ގަތުލު ކުރާނަމޭ. އެހެން ވިދާޅުވަމުން އަޅުގަނޑުމެންގެ ދިވެހި ދަރިއެއްކަމުގައިވާ ބޮޑު ތަކުރުފާނު ނިކުންނެވި. ގައުމަށްޓަކާ ދީނަށްޓަކާ ކެރިގެން ޖިހާދު ކުރާނަމޭ ވިދާޅުވެ، ގައުމަށްޓަކާ ޖިހާދު ކުރެއްވި. އެއޮއް ބޮޑު ލަޝްކަރާ ދެކޮޅަށް ނިކުތީ ވަރަށް މަދު މީސްކޮޅަކާއެކު. ކިހާ ހިތްވަރެއް ހުރީމަތޯ، ކިހާ އަގީދާ ވަރުގަދަ ވީމަތޯ، އެފަދައިން ކަންތައް ކުރަން ކެރޭނީ. އެހެންވީމާ އަޅުގަނޑު މި ދަންނަވަނީ، މިނިވަންކަމާ ގުޅިފައިވާ މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ ފިލާވަޅަކީ އަގީދާ ވަރުގަދަވާން ޖެހޭނެ ކަމެއް. މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅުގެ ތެރޭގަ ދެވަނައިން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވެނީ، މި ދިވެހި ރާއްޖޭގަ ވެސް ގައުމަށްޓަކާ ފިދާވާން، ގައުމަށްޓަކާ ނިކުންނަން ކެރޭ ދަރިން އެބަ ތިބިކަން. އެހާ ހިތްވަރުގަދަ ދަރިން މި ދިވެހި ރާއްޖޭގަ ވެސް އެބަ ތިބިކަން. ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ 1988 ވަނަ އަހަރު ހިނގި އުދުވާނީ ހާދިސާއަށް. ނޮވެމްބަރު 3 ވަނަ ދުވަހު ތަމަޅަ ޓައިގަރުން ދިވެހި ރާއްޖޭގެ ވެރިކަން އަތުލުމަށް މަސައްކަތް ކުރި. ނަމަވެސް، ދިވެހި ރާއްޖެއަށްޓަކާ ޖިހާދު ކުރެއްވީ ކޮން ބޭފުޅެއްތޯ؟ އާދެ، 19 އަހަރުގެ ވަރަށް ޒުވާން ބަތަލެއް. އާދެ، ޝަހީދު ހުސެން އާދަމް. ޝަހީދު ހުސެން އާދަމް އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ ފިދާވެ، އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ ޝަހީދުވި. އެންމެ ފަހު ވިންދުގަވެސް ދޭށޭ ވަޒަން، ދޭށޭ ވަޒަން ވިދާޅުވެ، ފުރާނަ ހަދިޔާ ކުރެއްވި. މިއީ ކިހާ ބޮޑު އިބްރަތެއްތޯ؟ އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން އެބަ އިނގޭ ގައުމަށްޓަކާ ނިކުންނަން ކެރޭ ހިތްވަރު ގަދަ ދަރިން މި ދިވެހި ރާއްޖޭގަވެސް އެބަ ތިބިކަން. މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ އިބްރަތްތަކުގެ ތެރޭގަ ދެން އަޅުގަނޑަށް އެންމެ ފާހަގަ ކޮށްލެވެނީ، ގައުމަށް ވަފާތެރިވާން ޖެހޭނެކަން. މި ދިވެހި ރާއްޖެ އަޅުވެތި ކުރުވި ކޮންމެ ހާދިސާއެއް ވެސް ނުވަތަ، މި ދިވެހި ރާއްޖެ އަތުލުމަށް ހަނގުރާމަ ކުރި ކޮންމެ ބަޔަކު ވެސް ހަނގުރާމަ ކުރީ، ދިވެހި ދަރިއެއްގެ އަތް އެކަމުގަ އޮވެގެން. ދިވެހި ދަރިއަކު އެމީހުންނަށް އެހީތެރިވެގެން. ހޮޅިން ދިވެހި ރާއްޖެ އަތުލަން ކުރި މަސައްކަތަށް ބައްލަވާލައްވާ. އެމީހުން ދިވެހި ރާއްޖެ އަޅުވެތި ކުރީ ޙަސަން ތާޖުއްދީންގެ ދެ ދަރިން ކަމުގަވާ ޝަމްސުއްދީނާ މުޙްޔިއްދީން މި ގައުމަށް ޣައްދާރުވުމުގެ ސަބަބުންނެއް ނޫންތޯ؟ ހަމަ އެހެންމެ، އެންމެ ފަހުން ހިނގި އުދުވާނީ ހާދިސާ ކަމުގަވާ 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު 3ގެ ހާދިސާ. ތަމަޅަ ޓައިގަރުން ދިވެހި ރާއްޖެ އެރީ، ދިވެހި ރާއްޖޭގެ ދަރިން ކަމުގަވާ ސަގަރު ނާސިރާ ލުތުފީ މި ގައުމަށް ޣައްދާރުވެ، މި ގައުމު ވިއްކާލުމުގެ ސަބަބުން. އެހެންވީމާ އަޅުގަނޑު މި ދަންނަވަނީ، މިނިވަން ކަމާ ގުޅިފައިވާ މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ އިބްރަތަކީ ގައުމަށް ވަފާތެރިވާން ޖެހޭނެކަން، މީ މުހިއްމު ކަމެއްކަން. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ އިބްރަތްތައް ވަރަށް ގިނައޭ، ވަރަށް ފުރިހަމައޭ. އަގީދާ ވަރުގަދަވާން ޖެހޭނެ ކަމާ، ގައުމަށްޓަކާ ނިކުންނަން ކެރޭ ދަރިން އެބަ ތިބި ކަމާ، ހަމަ އެހެންމެ ގައުމަށް ވަފާތެރިވާން ޖެހޭނެކަން އަޅުގަނޑުމެންނަށް އެބަ ދަސްވޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ. ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލްކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އެންމެހާ އިއްޒަތްތެރިން، އަދި އަޅުގަނޑެކޭވެސް އެއްފަދަ މި މުބާރާތުގެ ވާދަވެރި ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ވެލްޝް ހަރުބަހެއްގައިވޭ، ބަހެއް ނެތް ގައުމަކީ ހިތެއް ނެތް ގައުމެކޭ. އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ ހިތަކީ ދިވެހި ބަސް. އަޅުގަނޑުމެންގެ ހިތުގަ ޖަހާނީ ދިވެހި ބަހާ މެދު ފަޚުރުވެރިވުމުގެ ވިންދު. މި ހިތުން ބުނެދޭނީ ދިވެހި ބަހަކީ ފުރިހަމަ ބަހެއްކަން. އެހެންކަމުން، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ މި ބަހާ މެދު ފަޚުރުވެރިވާ މީހަކަށް ވާންޖެހޭ. މި ބަސްދެކެ ލޯބިވާ މީހަކަށް ވާންޖެހޭ. އާދެ، އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ ސަބަބުތައް މި މައުޟޫޢަށް. އާދެ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވަނީ، މި ބަހަކީ އަޅުގަނޑުގެ މާދަރީ ބަހަށްވީތީ. ދަންނަވާލަންތޯ، މި ބަހަކީ އަޅުގަނޑުގެ މާމަ ކާފަ ފަރާތުން، މަންމަ ބައްޕަ ފަރާތުން އަޅުގަނޑަށް ވާރުތަވި ހަދިޔާއެއް. މި ބަހަކީ އަޅުގަނޑުގެ އެންމެހާ ހަނދާންތައް ރައްކާތެރިކުރެވިފައިވާ ބަސް. އަޅުގަނޑުގެ އިހުސާސްތަކާ ޝުޢޫރުތަކާ އެންމެ ގުޅިފައިވަނީ ވެސް ހަމަ މި ބަސް. އަޅުގަނޑުގެ މި ދުލުން އެންމެ ގިނައިން ވާހަކަ ދައްކަނީ ވެސް މި ބަހުން. ދަންނަވާލަންތޯ، އަޅުގަނޑުގެ އެންމެހާ އުފާތަކާ ހިނިތުންވުންތަކާ ހިތްދަތިކަމާ ރުއިންތައް ވެސް ގުޅިފައިވަނީ ހަމަ މި ބަހާ. އަޅުގަނޑު ދައްކާ ވާހަކަ އެންމެ ފުރިހަމަޔަށް ދޭހަވަނީ ހަމަ މި ބަހުން. ނެލްސަން މަންޑޭލާ ވިދާޅުވެފައިވޭ، މާދަރީ ބަސް ނޫން އެހެން ބަހަކުން ވާހަކައެއް ދައްކައިފިނަމަ، އެ ވާހަކައެއް ވަންނަނީ ބޮލަށޭ. ނަމަވެސް، މާދަރީ ބަހުން ވާހަކައެއް ދައްކައިފިނަމަ، އެ ވާހަކައެއް ވަންނަނީ އެމީހެއްގެ ހިތަށޭ. އެހެންކަމުން، މި ބަހަކީ އަޅުގަނޑުގެ މާދަރީ ބަހަށްވީތީ އަޅުގަނޑު މި ބަސްދެކެ ވަރަށް ލޯބިވަން. އާދެ، އަޅުގަނޑު މި ބަސްދެކެ ލޯބިވަނީ، މި ބަހަކީ އަޅުގަނޑުގެ ވިސްނުމާ ފިކުރާ ގުޅިފައިވާ ބަހަށްވީތީ. ބަހުގެ ޢިލްމުވެރިޔާ ޑޭވިޑް ކްރިސްޓަލް ވިދާޅުވަނީ، އިންސާނުން ވިސްނަނީ ބަހުގެ ޒަރީޢާއިންނޭ. އާދެ، އަޅުގަނޑުގެ ވިސްނުން ހެދިބޮޑުވެ ތަރައްގީވަމުން މިއަންނަނީ ދިވެހި ބަހާ އެކު. އަޅުގަނޑު ކަންކަމާ ވިސްނުން ހިނގަނީ މި ބަހުގެ އެހީގަ. ވާހަކަ ދެއްކުމާ، ލިޔުމާ، ކިޔުމާ، އަޑުއެހުމުގަ އަޅުގަނޑު ފިކުރު ހިނގަނީ މި ބަހު ބޭނުންކޮށްގެން. އާދެ، އަޅުގަނޑަށް ލިބުނު ކޮންމެ ކާމިޔާބީއެއް، ކޮންމެ އިނާމެއް، ކޮންމެ ތައްޓެއް ލިބުމުގެ ހިއްސާއަކަށް ވެގެން ދަނީ ހަމަ މި ދިވެހި ބަސް. އެހެންކަމުން، މި ބަހަކީ އަޅުގަނޑުގެ ވިސްނުމާ ފިކުރާ ގުޅިފައިވާ ބަހަށްވީތީ އަޅުގަނޑު މި ބަސްދެކެ އިންތިހާޔަށް ލޯބިވަން. އާދެ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވަނީ، މި ބަހަކީ އަޅުގަނޑުގެ ގައުމަށްޓަކާ އެތައް ހިދުމަތްތަކެއް ކޮށްދީފައިވާ ބަހަކަށްވީތީ. ބުނެވޭ ގޮތުގަ މި ދިވެހި ފަސްގަނޑުގަ އިންސާނުން ދިރިއުޅެން ފެށިތާ 2500 އަހަރު ވެދާނެ. އިންސާނުން މި ބިމުގަ ވަޒަންވެރި ވީއްސުރެއްވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިއަންނަނީ ސާފު ދިވެހި ބަހުން. އިސްވެ ދިޔަ ދިގު މާޒީގަ އަޅުގަނޑުމެންގެ ގައުމިއްޔަތު ބިނާކުރުމަށްޓަކާ ދިވެހި ބަސް ވަނީ އެތައް ގުރުބާނީއެއް ވެފަ. ދަންނަވާލަންތޯ، މި ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ ގައުމިއްޔަތުގެ އެންމެ ދޮށީ ރުކުން. މި ދިވެހި ބަސް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ބަތަލުންގެ ހަނދާންތައް އަންނަން އޮތް ޖީލުތަކަށް ގެނެސްދެނީ. އަޅުގަނޑުމެންގެ ސަގާފަތާ އާދަކާދަ ރައްކާތެރިކޮށްދިން. އަދި މި ދިވެހި ބަސް ވެފަވަނީ އަޅުގަނޑުމެން ހުރިހާ ދިވެހިން އެއްބައިވަންތަ ކުރުވި އެއްޗަކަށް. އާދެ، އެހެންކަމުން މި ބަހަކީ އަޅުގަނޑުގެ ގައުމަށްޓަކާ އެތައް ހިދުމަތެއް ކޮށްދީފާ ބަހަކަށްވީތީ އަޅުގަނޑު މި ބަސްދެކެ ފިސާރި ލޯބިވަން. އާދެ، އަޅުގަނޑު މި ބަސްދެކެ ލޯބިވަނީ މި ބަހުން އަޅުގަނޑަށް އެތައް ފަޚުރަކާ އެތައް ޝަރަފެއް ލިއްބާދޭތީ. ދަންނަވާލަންތޯ، އަޅުގަނޑުގެ އަތުގަ މިއޮތް ގަލަމަކީ އެހެން އެއްވެސް މީހެއް އަތުގަ ނެތް ގަލަމެއް ނަމަ، އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވާނަން. މި ގަލަން އެހެން މީހުންނަށް ދައްކާލާ ފޮނިވެސް ކަނޑާނަން. އާދެ، ދަންނަވާލަންތޯ، ދިވެހި ބަހުން ވެސް އަޅުގަނޑުގެ ހިތަށް މިފަދަ އުފަލަކާ ޝަރަފެއް ލިއްބާދޭ. ދުނިޔޭގަ 195 ގައުމު އޮންނައިރުގަ އަމިއްލަ ބަހެއް ލިބިފައިވާ ގައުމެއް އަތުގެ އިނގިލިތަކުން ގުނާލެވޭނެ. އެންމެ ބާރުގަދަ އެމެރިކާއަށް ވެސް އަމިއްލަ ބަހެއް ލިބިފައެއް ނުވޭ. ނަމަވެސް އަޅުގަނޑުމެން ދިވެހި ރާއްޖެއަށް އަމިއްލަ ބަހެއް ލިބިފައިވޭ. އަމިއްލަ އަކުރު ސެޓެއް ލިބިފައިވޭ. އަދި އަމިއްލަ ދަރަޖަތަކެއް ވެސް ލިބިފަވޭ. އެހެންކަމުން އުފާވެރިކަމާ، ހިތްހަމަޖެހުމާ، ފަޚުރުތައް އަޅުގަނޑަށް މި ބަހުން ލިއްބާދޭތީ އަޅުގަނޑު މި ބަސްދެކެ ވަރަށް ލޯބިވަން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑު މި ބަސްދެކެ ވަރަށް ލޯބިވަން. އަޅުގަނޑު މި ބަސްދެކެ ލޯބިވާ އެތައް ސަބަބުތަކެއް އެބަވޭ. އަޅުގަނޑު މި ބަސްދެކެ ލޯބިވަނީ މި ބަހަކީ އަޅުގަނޑުގެ މާދަރީ ބަހަށްވީތީ. މި ބަހަކީ އަޅުގަނޑުގެ ވިސްނުމާ ފިކުރާ ގުޅިފައިވާ ބަހަށްވީތީ. މި ބަހަކީ އަޅުގަނޑުގެ ގައުމަށްޓަކާ އެތައް ހިދުމަތެއް ކޮށްދީފައިވާ ބަހަކަށްވީތީ. މި ބަހަކީ އަޅުގަނޑަށް އެތައް ޝަރަފަކާ ފަޚުރެއް ލިއްބާދޭ ބަހަކަށްވީތީ. އާދެ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ފެނުނަކަސް، އަސަރު ގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށްމީ ދިވެހި ބަހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ދަންނަވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާސާރަކީ ތަނަކުން ފެންނަ ނުވަތަ ތަނެއް ކޮނެގެން ހޯދޭ އިންސާނީ ތާރީހާ ސަގާފަތާ ގުޅިފައިވާ ގަދީމީ ބިނާތަކާ ހެކިތައް. މިފަދަ އެތައް ހެއްކެއް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގައި ފެންނަން އެބަ ހުރި. މި ބިނާތަކުން އަޅުގަނޑުމެންނަށް އެތައް ވާހަކަތަކެއް ކިޔާދޭ، އެތައް ވާހަކަތަކެއް ބުނެދޭ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދެއްކުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި އާސާރުތަކުން ބުނެދެނީ މި މައުޟޫޢަށް. ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހިންނަކީ ކޮން ބައެއްކަން. ބާއަތޮޅު ހޮރުބަދޫ އުސްގަނޑުން ބުދެއްގެ ބޮލަކާއި އެހެނިހެން އާސާރުތަކުން އަޅުގަނޑުމެންނަށް އިނގިގެންދަނީ ދިވެހި ރާއްޖޭގަ ކުރިގަ ހިންދުއިޒަމް އޮތްކަން. ތޮއްޑޫ ދާގަބުތަކާ ގަމުގެ ހަތްތެއްޔާ ފެންފުށީ އާސާރީ ވެޔޮއިން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ އިހުގެ އެހެން ގައުމުތަކާ އޮތް ގުޅުންތައް ކިޔާދޭ. ނޫނު ލަންދޫ މާބުދު ސަރަހައްދުން އިންޑިއާގެ ޕައްލަވަ ދަރިކޮޅު ބޭނުންކުރި ބުރަހަމީ އަކުރުކޮޅު އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ ބޭނުންކުރިކަން އެބަ އިނގިގެން ދޭ. ކާށިދޫ ކުރުހިންނަ ތަރާގަނޑު ދިރާސާކޮށްލުމުން އަޅުގަނޑުމެންގެ ދިވެހި ތާރީޚް މީލާދީން ތިންވަނަ ގަރުނާ ހަމަޔަށް އެބަ ގެންގޮސްދޭ. މި އާސާރުތަކުން އަޅުގަނޑުމެންނަށް އިނގެންދަނީ ދިވެހިންގެ ދޮށީކަމާ، ދިވެހިންގެ ގަބޫލުކުރުންތައް. އާދެ، ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހިންނަކީ ކޮން ބައެއްކަން. ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހީންނަކީ މަސައްކަތްތެރިކަމުގަ އަރާހުރި ބައެއްކަން. ގަލުވަޑާމުގެ ހުނަރަށް ބަލާއިރު، ހިރިގަލު މިސްކިތްތަކުން ހިރި ތަނބުތަކާ، ގުޅުންތަކާ، ކެނޑުންތަކާ، ކުރެހުންތަކުން އަޅުގަނޑުމެންނަށް ދިވެހިންގެ ފަންނު އެބަ ފެނިގެން ދޭ. އާސާރީ މިސްކިތްތަކުން ލިޔެލާ ޖެހުމާ، ކެލިގްރަފީ ލިޔުންތަކާ، އިމާރާތުގެ ފަރުމާތަކުން އަޅުގަނޑުމެންނަށް ދިވެހިންގެ މަސައްކަތްތެރިކަން ވަރަށް ފުރިހަމަޔަށް ފެނިގެންދޭ ނޫންތޯ؟ އާދެ، ދަންނަވަންތޯ މީ ޒަމާނީ އާލާތްތަކާ ނުލާ އަޅުގަނޑުމެން ދިވެހިން ކޮށްފާ ހުރި މަސައްކަތްތައް. އެހެންކަމުން ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހިންނަކީ މަސައްކަތްތެރިކަމުގަ އަރާހުރި ބައެއްކަން. އާދެ، ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހިން ގައުމަށް ކުރި ލޯބި، ދިވެހިންގެ ޙުއްބުލް ވަޠަންގެ މަތިވެރިކަން. އާދެ، އުތީމު ގަނޑުވަރު ފެންނަ ކޮންމެ ފަހަރަކު ބޮޑުތަކުރުފާނު ގައުމަށް ކުރެއްވި މަތިވެރި ޖިހާދުގެ ހަނދާންތައް އާވެ، ގައުމީ ލޯބި އާލާ ނުވޭތޯ؟ އަލިރަސްގެފާނުގެ ޒިޔާރަތް ފެންނަ ކޮންމެ ފަހަރަކު އެ ރަސްގެފާނުގެ އަމިއްލަ އެދުންފުޅު ދޫކޮށްލާ ގައުމަށް ކުރެއްވި ޖިހާދުގެ ހަނދާންތައް އާލާ ނުވޭތޯ؟ އާދެ، މި ހުރިހާ ކަމަކުން ވެސް އަޅުގަނޑުމެންނަށް އިނގިގެންދަނީ ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހިން ގައުމަށް އޮތް ލޯބިކަން. ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހިންނަކީ ޢިލްމުވެރިކަމާ، އުފެއްދުންތެރިކަމާ، ހުނަރުތަކުގަ ކުރިއަރާދިޔަ ބައެއްކަން. އާސާރުތަކުގަ ހުންނަ ލޯމާފާނުތަކާ، ވަގުފަތްތަކާ، ބޯގަފަތްތަކުން އަޅުގަނޑުމެންނަށް އިނގެންދަނީ ދިވެހިންނަކީ އަމިއްލަ ބަހަކާ، އަމިއްލަ އަކުރު ސެޓެއް އޮތް ބައެއްކަން. އަމިއްލަ ބަހަކާ އަކުރު ސެޓެއް ތަރައްގީކޮށް، މިއަދުގެ ޖީލާ ހަމަޔަށް މި އަކުރު ސެޓާ ބަސް ވާރުތަކޮށްދިން ބައެއްކަން. އާދެ، މި ބަހުގެ ފުރިހަމަކަމުންނާ އަކުރުގެ ފުރިހަމަކަމުން އަޅުގަނޑުމެންނަށް މިއަދު މިވަނީ ޢިލްމުވެރިންގެ ތައުރީފް ލިބިފަ. އަޅުގަނޑުމެންގެ ދިވެހި އާސާރުތަކުން މި ޢިލްމުވެރިކަމާ، ދިވެހިންގެ އުފެއްދުންތެރިކަމާ، ދިވެހިންގެ ހުނަރު ވަރަށް ރީއްޗަށް ފެނިގެން އެބަ ދޭ. އެހެންކަމުން ދިވެހި އާސާރުތަކުން އަޅުގަނޑުމެންނަށް ބުނެދެނީ ދިވެހިންގެ ޢިލްމުވެރިކަމާ، ދިވެހިންގެ އުފެއްދުންތެރިކަމާ، ދިވެހިންގެ ހުނަރު. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދިވެހި އާސާރުތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ވާހަކަތަކެއް ކިޔާދޭ، އެތައް ވާހަކަތަކެއް ބުނެދޭ. މީގެ ތެރޭގަ ދިވެހި އާސާރުތަކުން އަޅުގަނޑުމެންނަށް ބުނެދެނީ ދިވެހިންނަކީ ކޮން ބައެއްކަން. ދިވެހި އާސާރުތަކުން އަޅުގަނޑުމެންނަށް ބުނެދެނީ ދިވެހިންނަކީ މަސައްކަތްތެރިކަމުގަ އަރާހުރި ބައެއްކަން. ހަމަ އެއާއެކު ދިވެހިން ގައުމު ދެކެ ވީ ލޯބި މި އާސާރުތަކުން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަ ދޭ. ހަމަ މިއާއެކު ދިވެހިންނަކީ އިލްމުވެރިކަމާ، އުފެއްދުންތެރިކަމާ، ހުނަރުގަ ވަރަށް މޮޅު ބައެއްކަން އަޅުގަނޑުމެންނަށް ދިވެހި އާސާރުތަކުން އެބަ ބުނެދޭ. އާދެ، ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ދަރިއަކީ ވެސް މިފަދަ އާސާރުތައް ހިމާޔަތްކުރާނެ، މިފަދަ އާސާރުތަކުން ބުނެދޭ ވާހަކަތައް ދަސްކުރާނެ ބައެއް ކަމުގަ ވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.